హాయ్ హలో నమస్తే వెల్కమ్ టు మై ఛానల్ శ్రీ సౌమ్య వ్లాగ్స్. ఇలాంటి పాండమిక్ సిచ్యువేషన్లో చాలామంది బయటికి వెళ్ళి హెయిర్ స్పా చేయించుకోవడానికి చాలా రిస్కీగా ఫీల్ అవుతారు. యాక్చువల్గా చెప్పాలంటే కూడా నిజంగానే రిస్కీ అది. అలాంటి వాళ్ళ కోసం నేను ఇంట్లోనే ఉండి హ్యాపీగా మన అందుబాటులో ఉండే థింగ్స్తోనే హెయిర్ స్పా ఎలా చేసుకోవచ్చు అనేది నేను ఈరోజు నా వ్లాగ్లో చెప్పబోతున్నాను. అండ్ ఫస్ట్ టైం నా వ్లాగ్ చూసినట్టయితే ప్లీజ్ లైక్ చేయండి. Yeah, I'm telling about the 6 natural home hair conditioners to make easier you. అండ్ 6 ఎందుకు చెప్తున్నానంటే కొంతమందికి ఎగ్ నచ్చదు, కొంతమందికి కర్డ్ నచ్చదు, కాబట్టి ఎవరికి నచ్చింది వారు చేసుకోవచ్చు. చూడండి, ఫస్ట్ వన్ వచ్చేసి మీకు వెనిగర్ అండ్ ఎగ్ కండిషనర్ అండి. ఇందులో ఇది చాలా సింపుల్. 1 టేబుల్ స్పూన్ ఎడిబుల్ వెనిగర్ తీసుకోవాలి అండ్ 2 to 3 ఎగ్స్ తీసుకోవాలి అండ్ మీకు 2 టేబుల్ స్పూన్స్ లెమన్ జ్యూస్ తీసుకోవాలి. ఇవన్నీ తీసుకొని ఒక పేస్ట్ లాగా బాగా బీట్ చేసుకొని అప్పుడు మన హెయిర్కి అప్లై చేసుకోవాలి. 15 to 20 మినిట్స్ వదిలేసుకొని ఆ తర్వాత హెడ్ బాత్ చేయాలి. అండ్ ఇది మీకు కంటిన్యూస్గా ఒక 4 to 8 వీక్స్ చేయండి. ఆ తర్వాత మీరు యూ క్యాన్ సీ ద రిజల్ట్ అండి. అండ్ సెకండ్ వన్ వచ్చేసి బనానా హెయిర్ కండిషనర్. ఇది చాలా చాలా ఈజీ. ఒక బౌల్లో 1 బనానా తీసుకొని బాగా స్మాష్ చేసుకోండి. దానికి 2 టేబుల్ స్పూన్స్ హనీ యాడ్ చేసుకోండి అండ్ 1 ఎగ్ యాడ్ చేసుకోండి అండ్ 3 టేబుల్ స్పూన్స్ మీకు కోకోనట్ ఆయిల్ యాడ్ చేసుకొని దాన్ని మొత్తం బ్లెండ్ చేసేసుకొని పేస్ట్ లాగా దాన్ని మొత్తం మన హెయిర్కి అప్లై చేసేసుకోండి. ఇది కూడా అంతే, 15 to 30 మినిట్స్ వదిలేసి దెన్ యూ గో ఫర్ ఏ హెడ్ బాత్ అండి. దిస్ ఈజ్ ఆల్సో కంటిన్యూ ఫర్ 4 to 6 వీక్స్ అండ్ యూ డెఫినెట్లీ సీ ఏ చేంజ్ అండి. అండ్ థర్డ్ వన్ వచ్చేసి కోకోనట్ ఆయిల్ అండ్ హనీ కండిషనర్. దీంట్లో మీరు 1 టేబుల్ స్పూన్ ఆయిల్ అండ్ 1 టేబుల్ స్పూన్ హనీ తీసేసుకోండి అండ్ మీకు 1 స్పూన్ లెమన్ జ్యూస్ అండ్ 2 టేబుల్ స్పూన్స్ ఆఫ్ కర్డ్ అనమాట. 2 టేబుల్ స్పూన్స్ కర్డ్ తీసుకోండి. ఆ తర్వాత 1 టేబుల్ స్పూన్ రోజ్ వాటర్ యాడ్ చేసుకోండి. ఒకవేళ మీ హెయిర్ లెంతీగా ఉంటే దాన్ని డబుల్ రేషియోలో తీసేసుకోండి. దిస్ ఈజ్ ఆల్సో సేమ్ థింగ్ అండి. 10 to 15 మినిట్స్ వదిలేసి హెడ్ బాత్ తీసేసుకోండి మీరు. ఇది మీరు 4 to 8 వీక్స్ కంపల్సరీగా మీరు చేసినట్టయితే డెఫినెట్లీ యూ విల్ హ్యావింగ్ ఏ సిల్కీ అండ్ స్ట్రాంగ్ అండ్ లెంతీ హెయిర్ అండి. అండ్ థర్డ్ వన్ వచ్చేసి యాపిల్ సైడర్ వెనిగర్ కండి. ఫస్ట్ మీరు 2 టేబుల్ స్పూన్స్ హనీ తీసేసుకోవాలి అండ్ 2 టేబుల్ స్పూన్స్ యాపిల్ సైడర్ వెనిగర్ తీసేసుకోండి. ఇది 2 కప్స్ వాటర్లో మిక్స్ చేసేసుకొని అప్లై చేసేసుకోండి. అండ్ దిస్ ఈజ్ ద హెయిర్ కండిషనర్ యూ హ్యావ్ టు యూజ్ ఆఫ్టర్ హెడ్ బాత్స్ అండ్ లీవ్ ఇట్ ఫర్ 15 to 20 మినిట్స్. అండ్ నెక్స్ట్ వన్ వచ్చేసి మీకు యోగర్ట్ హెయిర్ కండిషనర్ అండి. దిస్ ఈజ్ ఎ వెరీ వెరీ సింపుల్ వన్. మీరు ఇందులో 1 ఎగ్ తీసేసుకోండి అండ్ 6 to 10 టేబుల్ స్పూన్స్ ఆఫ్ యోగర్ట్ తీసేసుకొని మిక్స్ చేసేసుకొని అప్లై చేసుకోండి. 15 to 20 మినిట్స్ వదిలేసి హెడ్ బాత్ చేసేయండి, అంతే. నెక్స్ట్ అలోవెరా హెయిర్ కండిషనర్ అండి. అండ్ మీరు దీనికైతే 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్ యూజ్ చేసుకోండి అండ్ 4 టేబుల్ స్పూన్స్ ఆఫ్ అలోవెరా జెల్ మీరు చూసినట్టయితే ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది. అలోవెరా హ్యాస్ మెనీ మెడిసినల్ వాల్యూస్ ఆల్సో దట్ you can see in my coming vlogs. And mix with shampoo hair for 5 minutes. Wash with lukewarm water. That's it andi. You can repeat this one 4 to 6 weeks and definitely you are going to see the change of your hair andi. కంపల్సరీగా మీకు స్ట్రాంగ్ సిల్కీ షైనీ హెయిర్ మాత్రం కంపల్సరీగా వస్తుంది. అండ్ వ్యూవర్స్ ప్లీజ్ మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నా ప్రతి నోటిఫికేషన్ మీకు వస్తుంది. ఓకే, బాయ్ బాయ్.